హరే మెహరు హరే మెహరు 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 హరే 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 కోవిడ్-19 సందర్భంగా మన అందరికీ ఈ వర్చువల్ సహాసం ద్వారా మెహర్ ప్రేమికులందరూ కలుసుకునే అవకాశం కల్పించిన ప్రీతముని మొదటిసారిగా ధన్యవాదములు. అవతార్ మెహర్ బాబాకి జై. గత నెల 25 విజయదశమి రోజు పూరి సెంటర్ తరఫున మొదటి భాగంగా వర్చువల్ సహాసం జరిపించడం జరిగినది. ఈరోజు 2వ భాగాన్ని ప్రారంభిస్తున్నా ప్రీతిని ఆశీస్సులతో. అవతార్ మెహర్ బాబాకి జై. అవతార్ మెహర్ బాబాకి జై. నమో మెహరు బాబా అవతార్ నమో దేవ దేవ ప్రభ నమో మెహరు బాబా అవతార్ నమో దేవ దేవ అపార దివ్య కృపా సాగర అపార దివ్య కృపా సాగర సకల చరాచర జగదోధార సకల చరాచర జగదోధార నమో మెహరు బాబా అవతార్ నమో దేవ దేవ ప్రభు నమో మెహరు బాబా అవతార్ నమో దేవ దేవ జోహారులివె శ్రీ మెహరు బాబా జోహారులివె శ్రీ మెహరు బాబా మహిని జనించిన మానవ రూపా మహిని జనించిన మానవ రూపా ఇహ పరానంద జీవనమీవ ఇహ పరానంద జీవనమీవ భవ భయ భంజన పరమ పావన భవ భయ భంజన పరమ పావన నమో మెహరు బాబా అవతార్ నమో దేవ దేవ ప్రభు నమో మెహరు బాబా అవతార్ నమో దేవ దేవ అజ్ఞానాంధతనంతము చేసి అజ్ఞానాంధతనంతము చేసి దివ్య విజ్ఞాన దృష్టి నసంగి దివ్య విజ్ఞాన దృష్టి నసంగి హరిషద్వర్గములంతరింపగా హరిషద్వర్గములంతరింపగా అవ్యయ మోక్షం అనుగ్రహింపు నమో మెహరు బాబా అవతార్ నమో దేవ దేవ ప్రభు నమో మెహరు బాబా అవతార్ నమో దేవ దేవ జై మెహర్ బాబా జై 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 అవతార్ మెహర్ బాబా కీ జై. అవతార్ మెహర్ బాబా కీ జై. ఓ పర్వర్దిగా, ద ప్రిజర్వర్ అండ్ ప్రొటెక్టర్ ఆఫ్ ఆల్, యు ఆర్ వితౌట్ బిగినింగ్ అండ్ వితౌట్ ఎండ్, నాన్ డ్యూయల్, బియాండ్ కంపారిజన్ అండ్ నన్ క్యాన్ మెజర్ యూ. యు ఆర్ వితౌట్ కలర్, వితౌట్ ఎక్స్ప్రెషన్, వితౌట్ ఫార్మ్ అండ్ వితౌట్ అట్రిబ్యూట్స్. యు ఆర్ అన్లిమిటెడ్ అండ్ అన్ఫాథమేబుల్.
beyond imagination and conception, eternal and imperishable. You are indivisible and none can see you, but with eyes divine. You always were, you always are, and you always will be. You are everywhere, you are in everything, and you are also beyond everywhere and beyond everything. You are in the firmament and in the depths. You are manifest and unmanifest, on all planes and beyond all planes. You are in the three worlds and also beyond the three worlds. You are imperceptible and independent. You are the Creator, the Lord of Lords, the Knower of all minds and hearts. You are omnipotent and omnipresent. You are knowledge infinite, power infinite, and bliss infinite. You are ocean of knowledge, all-knowing, infinitely knowing, the Knower of past, the present, and the future. And you are knowledge itself. You are all-merciful and eternally benevolent. You are the soul of souls, the one with infinite attributes. You are Trinity of truth, knowledge, and bliss. You are the source of truth, the ocean of love. You are the ancient one, the highest of the high. You are Prabhu and Parameshwar. You are beyond God and beyond beyond God also. You are Parabrahma, Allah, Ilahi, Esdan, Aulmasta, and God the Builder. You are named Ajay, the only one worthy of worship. Avatar Meher Baba Ajay. We repent, O God, most merciful, for all our sins, for every thought that was false or unjust or unclean, for every word spoken that ought not to have been spoken, for every deed done that ought not to have been done. We repent for every deed and word and thought inspired by selfishness, and for every deed and word and thought inspired by hatred. We repent more specially for every lustful thought and every lustful action, for every lie, for all hypocrisy, for every promise given but not fulfilled, and for all slander and backbiting. Most specially, also we repent for every action that has brought ruin to others, for every word and deed that has given others pain, and for every wish that pain should befall others. Avatar Meher Baba Ki Jai. Beloved God, help us all to love you more and more, and more and more, and still at more, till we become worthy of union with you, and help us all to hold fast Baba's Daman till the very end. Avatar Meher Baba Ki Jai. బాబా బాబా మేహేరు బాబా అవతారు మేహేరు బాబా అవతారు మేహేరు బాబా పరబ్రహ్మ నీవే పరమాత్మ నీవే పరబ్రహ్మ నీవే పరమాత్మ నీవే పరబ్రహ్మ నీవే పరమాత్మ నీవే పరబ్రహ్మ పరమాత్మ పరమేష్ఠి నీవే పరబ్రహ్మ పరమాత్మ పరమేష్ఠి నీవే బాబా బాబా మేహేరు బాబా అవతారు మేహేరు బాబా సర్వోన్నతుడ నీవు సర్వేశ్వరా సర్వోన్నతుడ నీవు సర్వేశ్వరా సర్వోన్నతుడ నీవు సర్వేశ్వరేశ్వరా బాబా బాబా మేహేరు బాబా అవతారు మేహేరు బాబా
అవతారు మేహేర్ బాబా, అవతారు మేహేర్ బాబా. హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, బాబా మెహర్ బాబా హరే హరే, బాబా మెహర్ బాబా, బాబా మెహర్ బాబా, ఓ మెహర్ బాబా మెహర్ బాబా. హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, బాబా మెహర్ బాబా, బాబా మెహర్ బాబా, ఓ మెహర్ బాబా మెహర్ బాబా మెహర్ బాబా మెహర్ బాబా. హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే మెహర్ హరే మెహర్ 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 హరే హరే, హరే బాబా హరే బాబా మెహర్ బాబా హరే హరే, హరే బాబా మెహర్ బాబా హరే హరే, హరే బాబా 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 హరే బాబా మెహర్. అవతార్ మెహర్ బాబా కీ జై.
జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. జగతినుద్ధరించుటకే ఆతని రాక అనివార్యమైనది నేడే. జగతినుద్ధరించుటకే ఆతని రాక అనివార్యమైనది నేడే. జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. జగతి ధర్మమడుగంటిన సమయము ఆసన్నమయే తరుణమునందే. జగతి ధర్మమడుగంటిన సమయము ఆసన్నమయే తరుణమునందే. పంచసద్గురులు పిలిచినంతనే అవతారము దాల్చెను నేడిలపై. పంచసద్గురులు పిలిచినంతనే అవతారము దాల్చెను నేడిలపై. ప్రపంచ భారము మోయుటయే తన కర్తవ్యముగా స్వీకరించి. ప్రపంచ భారము మోయుటయే తన కర్తవ్యముగా స్వీకరించి. నామరూప రహితుడు ఈ భూమిపై మెహరు నామరూపము ధరించే. నామరూప రహితుడు ఈ భూమిపై మెహరు నామరూపము ధరించే. జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. భారతమందున పర్యటించు తరి పూరీ పట్టణమును దర్శించి. భారతమందున పర్యటించు తరి పూరీ పట్టణమును దర్శించి. పూర్వము అతడు జగన్నాథుడై వెలసిన క్షేత్రము నందునకేగి. పూర్వము అతడు జగన్నాథుడై వెలసిన క్షేత్రము నందునకేగి. జగత్నారాయణుండను నామముతో సంతకమును నమోదు చేసి. జగత్నారాయణుండను నామముతో సంతకమును నమోదు చేసి. ఆతని స్వహస్తములతో పండితులందరికీ వడ్డనమే చేసే. ఆతని స్వహస్తములతో పండితులందరికీ వడ్డనమే చేసే. జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. సముద్రుడే ఆ సముద్ర తీరమునందు వెలసినాడాయుగమ్ములో. సముద్రుడే ఆ సముద్ర తీరమునందు వెలసినాడాయుగమ్ములో. మొదటివాడు అతడొకడే కావున మరుగుపడిన దివ్యత్వము మరలా. మొదటివాడు అతడొకడే కావున మరుగుపడిన దివ్యత్వము మరలా. పాదుకొల్పుటకు ఆతని పాదములడుగిడె నచ్చట దివ్య వైభవము. పాదుకొల్పుటకు ఆతని పాదములడుగిడె నచ్చట దివ్య వైభవము. నెలకొన్నది మరలా పూరిలో అదే మెహరుని ప్రేమ ప్రవాహము.
నెలకొన్నది మరలా పూరిలో, అది ఏ మెగరుని ప్రేమ ప్రవాహము. జగముల నేలు జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. పూరీ పట్టణ ప్రజలేగాక అచ్చటాడుగిడినందరికీ తన. పూరీ పట్టణ ప్రజలేగాక అచ్చటాడుగిడినందరికీ తన. ప్రేమ లభించును సంశయము లేదు, ప్రేమ తాండవించేను అచ్చటను. ప్రేమ లభించును సంశయము లేదు, ప్రేమ తాండవించేను అచ్చటను. సహృదయులు సత్యాన్వేషకులును అనుభూతి నొందెదరు ఆ స్థలమున. సహృదయులు సత్యాన్వేషకులును అనుభూతి నొందెదరు ఆ స్థలమున. అవతారుని రాకతోనే క్షేత్రము పట్టణము కూడా పునీతమాయను. అవతారుని రాకతోనే క్షేత్రము పట్టణము కూడా పునీతమాయను. జగముల నేను జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. జగముల నేను జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. జగతినుద్ధరించుటకే అతని రాక అనివార్యమైనది నేడే. జగతినుద్ధరించుటకే అతని రాక అనివార్యమైనది నేడే. జగముల నేను జగన్నాథుడే, జనులను బ్రోచెను ఈనాడే. అవతార్ మెహర్ ప్రభుకి జై. మేరే రగ్ రగ్
अवतार मेहर बाबा की जय। जय बाबा। अवतार मेहर बाबा पूरी केंद्रम वारी యొక్క విర్చువల్ సాహసలో భాగంగా ఈనాడు మనం బాబా సందేశాన్ని ఒక విషయాన్ని చెప్పుకుందాం। మెహర్ బాబా ఎప్పుడు చెప్పేవారు, ఆధ్యాత్మిక మార్గంలో ఆధ్యాత్మిక ప్రయాణంలో మూడు విషయాలకు అసలు ఏ రకమైనటువంటి ప్రాధాన్యత లేదు, ఇంకొక మూడు విషయాలకు అత్యంత ప్రాధాన్యత ఉంది అని చెప్పారు। ఆధ్యాత్మిక మార్గంలో ప్రాధాన్యత లేనటువంటి ఆ మూడు అంశాలు ఏమిటంటే, అందులో మొదటిది బాబాకు పూలమాలలు వేయడం, దండలు వేయడం,
రెండవది ఆయన యొక్క ఆరాధన చేయడం అంటే పూజ చేయడం, మూడవది ఆయనకు ఆరతులు ఇవ్వడం, పూజా పునస్కారాలు చేయడం. ఒకటి ఆయనకు దండలు వేయడం కానీ లేదా ఆయన్ని ఆరాధన చేయడం కానీ, మూడవది ఆయనకు ఆరతి లాంటి కార్యక్రమాలు ఇవ్వడం కానీ, వీటికి ఎలాంటి ప్రాధాన్యత లేదని బాబా చెప్పారు. ఇవన్నీ ఏమిటంటే భగవంతుడి పట్ల మానవుడికి ఉండేటువంటి భయము భక్తికి చిహ్నాలే కానీ భక్తికి గుర్తులే తప్ప భగవంతుడి పట్ల మానవుడికి ఉండేటువంటి ప్రేమకు ఇవి ఎలాంటి చిహ్నాలు కాదు, ఇవి సూచికలు కాదని చెప్పారు. ఇది భక్తి భయమే తప్ప భగవంతుడి పట్ల ప్రేమతో చేసేటువంటివి కావు ఇవి. అందుచేత ఆధ్యాత్మిక మార్గంలో ఈ మూడిటికి ఎట్లాంటి ప్రాధాన్యత లేదని చెప్పారు బాబా. ఇక మరి ప్రాధాన్యత కలిగినటువంటి అంశాలు ఏమిటి అంటే, మొదటిది భగవంతుణ్ణి ప్రేమించడం. ప్రేమ చాలా గొప్పదని చెప్పారు బాబా. ఈ మూడు విషయాలు ఆధ్యాత్మిక మార్గంలో అత్యున్నతమైనటువంటి శిఖరాగ్రంలో ఉండేటువంటి విషయాలు ఇవి, చాలా ముఖ్యమైనటువంటివి. అందులో మొదటిది ప్రేమ. ప్రేమ చాలా గొప్పదని చెప్పారు. భగవంతుడి పట్ల ప్రేమ చాలా గొప్ప విషయం. అది ప్రేమ కంటే గొప్ప విషయం విధేయత, విధేయత కంటే ఇంకా గొప్ప విషయం సర్వార్పణ అని చెప్పారు. అంటే భగవంతుడిని ప్రేమించడం, భగవంతుడితో పట్ల విధేయత కలిగి ఉండడం, లేదా భగవంతుడికి సంపూర్ణ సర్వార్పణ చేయడం అనేటువంటి మూడు ప్రధానమైనటువంటి విషయాలు అని చెప్పారు. అంటే ఆధ్యాత్మిక మార్గంలో స్పిరిచువల్ పాత్లో అతి ముఖ్యమైనటువంటివి ఈ మూడే. ప్రేమత గొప్పదే కానీ భగవంతుడిని ప్రేమించేటువంటి ప్రేమికుడు ఎలా ఉంటాడంటే, అతని అస్తిత్వం ఎలా ఉంటుంది అంటే ప్రేమికుడుగానే ఉంటుంది. భగవంతుడిని విధేయతతో చూసేటువంటి వాడు, భగవంతుడికి విధేయుడై ఉండేటువంటి వాడి యొక్క అస్తిత్వము భగవంతుడికి బానిసగా ఉంటుంది. ఇక భగవంతుడికి తన శరీరాన్ని, మనసుని, బుద్ధిని, చిత్తని, అహంకారాన్ని అన్నిటినీ కూడా సర్వార్పణ చేసినటువంటి వాడికి అసలు ఏ రకమైనటువంటి అస్తిత్వం లేదు, వాడికి ఉనికి లేదని చెప్పాడు. ఏ ఉనికి ఉంటుంది? ప్రియతముడే అందులో ఉంటాడు. అంతేత అతని ఉనికి ప్రియతముడే. మొదటిగా ప్రేమించేవాడేమో ప్రేమికుడుగా ఉంటాడు, విధేయత కలిగిన వాడేమో బానిసలా ఉంటాడు, సర్వార్పణ చేసినటువంటి వాడు తనంటూ ఏముండడు, ఇక ప్రియతముడే అక్కడ ఉంటాడని చెప్పేసి చెప్పారు బాబా. ప్రేమికుడు ఏం చేస్తాడట? భగవంతుడి యొక్క ఇచ్ఛను కోరుకుంటాడు. బాబా నువ్వు నాకు ప్రేమను ప్రసాదించు, లేదా నిన్ను ప్రేమించే శక్తిని నాకు ఇవ్వని భగవంతుడి ఇచ్ఛను కోరుకుంటాడు ప్రేమించేవాడు. రెండోవాడు ఏం చేస్తాడు? విధేయత కలిగినటువంటి వాడు భగవంతుడి యొక్క ఇచ్ఛను అది నిర్వర్తిస్తూ ఉంటాడు, చేస్తూ క్యారీ అవుట్ చేస్తాడట. ఇక మూడోవాడు సర్వార్పణ కలిగినటువంటి వాడు ఏం చేస్తాడట? భగవంతుడి యొక్క ఇచ్ఛకు లొంగి ఉంటాడు, అధీనుడై ఉంటాడు. ఉనికి లేకుండా, తనకంటూ ఏమి లేకుండా, భగవంతుడి యొక్క ఉనికే తన ఉనికి అనుకుని, భగవంతుడి యొక్క ఇచ్చయే తన ఇచ్చ అనుకొని ప్రవర్తిస్తుంటాడు. అందుచేత అన్నిటికంటే గొప్పది సర్వార్పణ. ప్రేమ గొప్పది, విధేయత ఇంకా గొప్పది, సర్వార్పణ ఇంకా గొప్పది. కాబట్టి ఈ మూడు అంశాలకే ఆధ్యాత్మిక మార్గంలో ప్రాధాన్యత ఉంది తప్ప పూజలు చేయడం, దండలు వేయడం, ఆరతలు వేయడానికి పెద్దగా ప్రాధాన్యత లేదు. అవి అప్రాధాన్యమైనటువంటి విషయాలు, ఇవి ప్రాధాన్యమైనటువంటి విషయాలని బాబా చెప్పారు. భగవంతుడి పట్ల మానవుడికి ప్రేమ ఎలా ఉండాలనేటువంటి విషయంలో బాబా ఒకసారి ప్రేమను గురించి బాబా స్త్రీ మండలి వారికి చెప్పారట. ప్రేమ అంటే ఎలా ఉండాలి అనే విషయం మీద స్త్రీ మండలి వారికి ఒక చక్కటి ఉదాహరణ చెప్పారు. పూర్వకాలంలో పర్షియాని పరిపాలించినటువంటి రాజుల్లో మొహమ్మద్ గజిని అనేటువంటి వాడు ఒకడు. మొహమ్మద్ గజిని పేరు మనందరికీ చాలామందికి తెలుసు. చరిత్రలో భారతదేశం పైన 17 సార్లు దండయాత్ర చేసినటువంటి ఒక గొప్ప సైనికుడు లేదా పరాక్రమవంతుడు ఏమైనా అనుకోడు. అతను పర్షియాని పరిపాలించేటువంటి రాజు. అతని దగ్గర ఆయాజ్ అనేటువంటి ఒక బానిస ఉండేవాడట. ఆ రోజుల్లో బానిస అనేది ఒక వ్యవస్థ. బానిసత్వం అంటే ఆడు ఎక్కడో కాళ్ళ దగ్గర పడుండేటువంటి వాడు అనేటువంటి ఉద్దేశం కాదు. బానిస వ్యవస్థ అనేటువంటిది ఒక ఆర్గనైజేషన్. ఆ రోజుల్లో ప్రభువులందరి దగ్గర బానిసలు ఉండేవాడు, తర్వాత వాళ్లే రాజులు కూడా అయ్యేవాడు. అలాంటి వాడు ఆయాజ్ అనేవాడు ఒకడు మొహమ్మద్ గజని దగ్గర బానిసగా ఉండేవాడు. అతని పని ఏమిటి అంటే,
గజని ఏం చెబితే అది చేయడమే, తూచా తప్పకుండా చేయడమే. అతని మాటకే ఇతను కట్టుబడి ఉండేవాడు అన్నమాట. అతను ఏం చెబితే చేయడం. ఇతనికి ముఖ్యమైనటువంటి అంశం ఏమిటంటే తన గురించి తను పట్టించుకోవడం అనేటువంటిది అతనికి లేదు. తనకి కావాల్సింది ఏమిటంటే తన యజమాని సంతోషంగా ఉండాలి, తన యజమాని కోసం ఇతను ఏమైనా చేయడానికి సిద్ధంగా ఉండేవాడట, తన తను చాలించడానికి కూడా సిద్ధంగా ఉండేవాడు. అంతటి విధేయత కలిగి తన యజమాని సేవిస్తూ ఉండేవాడు ఈ ఆయాజ్ అనేటువంటి బానిస మహమ్మద్ గజని దగ్గర. అందువల్ల గజనీకి ఇతనంటే కొంచెం అభిమానం ఎక్కువగా ఉండేదట. తన ఆస్థానంలో ఉండేటువంటి అనేక మంది కంటే, సభికులందరికంటే కూడా ఈ ఆయాజ్ మీద, ఒక బానిస మీద, తన తోటి రాజుల కంటే కూడా తనతో సమానులైనటువంటి రాజులందరూ సభలో ఉండే వాళ్ళందరిపైన కంటే కూడా ఈ ఆయాజ్ అనేటువంటి వాడి మీద కొంచెం ప్రేమ ఎక్కువగా ఉండేదట, ఎక్కువగా అభిమానించేవాడు. ఇది చూసి ఆ తోటి వాళ్ళందరూ, ఆ సభికులందరూ కూడా ఈర్ష్యపడుతుండేవాడట. ఏమిటి ఒక బానిస పైన ఇంత ప్రేమ పెంచుకున్నాడు రాజు, మమ్మల్ని అందరిని నిర్లక్ష్యం చేస్తున్నాడు, వాడిని చాలా బాగా చూస్తున్నాడు అనేటువంటి ఈర్ష్య వీళ్ళల్లో కొంచెం కలిగింది. దీన్ని గజనీ కనిపెట్టాడు. ఓహో, ఇతను చూసి వీళ్ళు ఈర్ష్యపడుతున్నారు, ఇతనంటే ఏమిటో వీళ్ళకి తెలియాలనేటువంటి దీంతో ఒక కార్యక్రమాన్ని ఏర్పాటు చేశాడు. ఓ రోజు తన సభికులందరినీ కూడా రమ్మని పిలిచాడట, ఈ ఆయాజును కూడా రమ్మని పిలిచాడు. తన చుట్టూ సభికులు కూర్చున్నారు, మధ్యలోనేమో గజనీ కూర్చున్నాడు. అప్పుడు ఆయన ఏం చేశాడట, అత్యంత విలువైనటువంటి ఒక ముత్యాన్ని, ప్రపంచంలోనే అత్యంత విలువైనటువంటి, అపురూపమైనటువంటి, ఎంతో విలువ కలిగినటువంటి, ఖరీదు కలిగినటువంటి ఒక గొప్ప ముత్యాన్ని అక్కడ పెట్టి వాళ్ళందరికీ చెప్పాడు, ఈ ముత్యాన్ని ఒక రాగి తీసుకొని బద్దలు కొట్టేయండి, ముక్కలు ముక్కలు చేసేయండి అని చెప్పాడు. అక్కడ ఉన్న వాళ్ళందరికీ కొంచెం ఆశ్చర్యం కలిగింది. ఏంటి, ఆయనకేమైనా కొంచెం మతి భ్రమించిందే, పిచ్చి పిచ్చి మాటలు మాట్లాడుతున్నాడు, ఇంత విలువైనటువంటి ముత్యాన్ని, అపురూపమైనటువంటి దాన్ని, ఎంతో కష్టపడి ఎక్కడి నుంచో సంపాదించి తీసుకొచ్చినటువంటి ఈ ముత్యాన్ని అక్కడ పెట్టి బద్దలు కొట్టమంటున్నాడు, ఈయనకేమన్నా మతి భ్రమణ కలిగిందా అని ఆలోచిస్తూ వాళ్ళెవ్వరూ దాన్ని పగలగొట్టే సాహసం చేయలేదు, పగలగొట్టలేదు. అప్పుడు ఆయాజిని పిలిచి దాన్ని ముక్కలు ముక్కల కింద బద్దలు కొట్టేయమని చెప్పాడు. ఆయాజు ఏమాత్రం ఆలోచించాల, దాని విలువ ఎంతో అదేమిటో కూడా అతనికి తెలియదు, అనవసరం అతనికి, రాయి తీసుకొచ్చి దాన్ని ముక్కలు ముక్కల కింద బద్దలు కొట్టేశాడు. అప్పుడు గజనీ చెప్పాడట, చూసారా, మీరు ఆ ముత్యానికి ఉండేటువంటి విలువనే లెక్కలోకి తీసుకున్నారు, మీరు నా మాటను కాదు, నా మాట కంటే కూడా ఆ ముత్యానికి ఎక్కువ విలువ ఇచ్చారు మీరు. కానీ ఆయాజ్ ఏం చేశాడు, అతనికి దాని విలువతో సంబంధం లేదు, నా మాటకే ప్రాధాన్యత ఇచ్చాడు, నా మాటే ఎక్కువ విలువైనటువంటిది అతని దృష్టిలో. అందుచేత అతను అంత ఖరీదైనటువంటి ముత్యాన్ని కూడా ముక్కలు ముక్కలుగా బద్దలు కొట్టాడు నా మాటకు కట్టుబడి. అంటే నేనంటే అతనికి అంత విధేయత, మీకు ముత్యం ముఖ్యం, అతనికి నేను ముఖ్యం, అందుచేతనే అతని పైన నాకు కొంచెం ప్రేమ ఎక్కువగా ఉండడానికి కారణం అది, తెలుసుకోమని చెప్పాడు. దీన్ని బట్టి ఏమిటంటే బాబా చెప్పారట, ప్రేమ అంటే అలా ఉండాలి, ప్రేమ విధేయతకు దారితీస్తుంది కదా, ప్రేమ యొక్క పరాకాష్ఠ అంటే విధేయత, ప్రేమించేవాడు ప్రియతముని యొక్క ఆజ్ఞలకు బద్ధుడై ఉండాలి, అది ఆయాజు ప్రేమ. ఇంకొక జోక్ వేశారట బాబా, ఆయాజు ప్రేమ అంటే అది మీ ప్రేమ నా పట్ల మీకుండేటువంటి ప్రేమ, అంటే స్త్రీ మండలికి ఉండి మండలి వాళ్ళ దగ్గర ఉండేటువంటి ప్రేమ పియాజ్ లాంటిది అన్నారంట. పియాజ్ అంటే ప్యాజ్, హిందీలో ప్యాజ్ అంటే ఉల్లిపాయలు అన్నారు. ఉల్లిపాయలను కోసినప్పుడల్లా కళ్ళమటి నీళ్ళు వస్తాయి, అలాగే మిమ్మల్ని అందరినీ హ్యాండిల్ చేసినప్పుడు నాకు కళ్ళమటి నీళ్ళు వస్తాయి. అంచేత మీ ప్రేమేమో కళ్ళమటి, నా చేత కళ్ళమటి నీళ్ళు తెప్పిస్తుంది, ఆయాజ్ ప్రేమేమో భగవంతుడికి అర్పించేటువంటి ప్రేమ అది. ప్రేమ అంటే అలా ఉండాలి, అది ప్రేమ అని చెప్పారు బాబా. ప్రేమకు ఒక చక్కటి ఉదాహరణ చెప్పారు బాబా. అంటే ఏమిటన్నమాట, భగవంతుడి పట్ల మానవుడికి ఉండేటువంటి ప్రేమ యొక్క పరాకాష్ఠ విధేయత అయితే, విధేయత యొక్క పరాకాష్ఠ సర్వార్పణ. భగవంతుడి పట్ల మనకు ప్రేమ కలగాలన్నా, భగవంతుడి పట్ల విధేయత కలగాలన్నా, సర్వార్పణ కలగాలన్నా కూడా ఎక్కడి నుంచి మనం ప్రారంభమవుతాం అంటే, ప్రారంభం మళ్ళీ పూజల దగ్గర నుంచే వస్తుంది. అంటే పూజలు, పునస్కారాలు, దండలు వేయటం, హారతలు ఇవ్వడం, ఇలావన్నీ అప్రాధాన్యమైనటువంటివే కానీ అక్కడి నుంచే ప్రేమకు బీజం పడుతుంది. అవి తాత్కాలికమైనటువంటి, మనకు భగవంతుడి పట్ల ప్రేమ ఏర్పడడానికి మొదటి మార్గం మాత్రమే పూజలు. కానీ అవే మనం ఎల్లప్పుడూ చేయకూడదు.
ఎల్లప్పుడు చూసినా భజనలు పాడడం, పాటలు పాడటం, మాటలు చెప్పడం, దండలు వేయడం, హారతలు ఇవ్వడం, ఇవి మాత్రమే వీటితోటే సరిపెట్టుకోకూడదు. అక్కడి నుంచి మనం ఎక్కడికి వెళ్ళాలట? ప్రేమ వైపు వెళ్ళాలి. మనం ప్రాథమికంగా చేసేటువంటి ఈ పూజలన్నీ ఎక్కడికి దారితీయాలి? ప్రేమకు దారితీయాలి. భగవంతుడి పట్ల మనకు ప్రేమ కలిగేలా చేయాలి. ప్రేమ కలిగిన తర్వాత వీటితో మనకు పని లేదు. ప్రేమ ఎక్కడికి దారితీయాలి? భగవంతుడి పట్ల విధేయతకు దారితీయాలి. ఆ విధేయత సర్వార్పణకు దారితీయాలి. అప్పుడు మనం అంటూ ఏం ఉండమని చెప్పారు. అప్పుడు ప్రేమికుడే ఉండడు, ప్రేమికుడు ప్రీతముడు ఉండడు, ప్రీతముడు ఒక్కడే ఉంటాడు. నువ్వు ప్రీతముడు కావాలంటే, నువ్వు నేను కావాలంటే, నువ్వు చేయవలసింది ఏమంటే నువ్వు ప్రేమించడం, నాకు విధేయుడు ఉండటం, అన్నిటికంటే ముఖ్యమైనది సర్వార్పణ చేయడం అని చెప్పాడు. ప్రేమ యొక్క లక్ష్యం అది. ఆ లక్ష్యాన్ని మనం చేరుకోవాలంటే పూజాది కార్యక్రమాల దగ్గర నుంచి మొదలుపెట్టి వాటినే పట్టుకొని కొనుగా వాటిని వదిలేస్తూ భగవంతుడిని ప్రేమించే మార్గం వైపు మనం ప్రయాణం చేయాలి. జై బాబా. బాబా నమో మెహర్ బాబా నమో భక్త జన రంజన ఆశ్రిత పరిపాలనా బాబా నమో మెహర్ బాబా నమో భక్త జన రంజన ఆశ్రిత పరిపాలనా బాబా నమో మెహర్ బాబా తేజోమయని తాత్విక భావము తేజోమయని తాత్విక భావము విజ్ఞులకైనా విషదము కాదే తేజోమయని తాత్విక భావము విజ్ఞులకైనా విషదము కాదే హే పురుషోత్తమ దివ్య సనాతన హే పురుషోత్తమ దివ్య సనాతన దీవింపు మము నీ సేవకులుగా దీవింపు మము నీ సేవకులుగా బాబా నమో జన రంజనాశ్రిత పరిపాలనా బాబా నమో మెహర్ బాబా నమో కరుణామయని ప్రేమ కటాక్షము కరుణామయని ప్రేమ కటాక్షము కాంక్షించెడు ప్రతి జీవగణానికి కరుణామయని ప్రేమ కటాక్షము కాంక్షించెడు ప్రతి జీవగణానికి యాచించకనే యోచన చేసి యాచించకనే యోచన చేసి పంచదవట కృప కరుణార్ధ హృదయా పంచదవట కృప కరుణార్ధ హృదయా బాబా నమో మెహర్ బాబా నమో భక్త జన రంజనాశ్రిత పరిపాలనా బాబా నమో మెహర్ బాబా మాయా మమతల మమకారములో మాయా మమతల మమకారములో నిను నే మరచిన నీవు విడవుగా మాయా మమతల మమకారములో నిను నే మరచిన నీవు విడవుగా హే ప్రేమ మాయా వెన్నంటి ఏమము హే ప్రేమ మాయా వెన్నంటి ఏమము దాచిడి ప్రభువిల మరి లేరు సాదీ
చెడి ప్రభువుల మరి లేరు సాటి బాబా నమో మెహర్ బాబా నమో భక్త జన రంజనాశ్రిత పరిపాలనా బాబా నమో మెహర్ బాబా నమో అవతార మెహర్ బాబా కీ జై. अवतार मेहर बाबा की जय. अवतार मेहर बाबा की जय. प्रेमावतार मेहर बाबा की जय. प्रस्तुत मन अक्टोबर नवंबर ने अक्टोबर नवंबर अने सर की मन की दसरा दीपावली पंडग सीजन सीजन मन तलवार लेचि मन न्यूज पेपर चूसना टीवी चूसना अंटी मन की आफर्स 20% 50% ఆఫర్స్ లేకపోతే బై వన్ అండ్ గెట్ టూ ఇలాగే ఎన్నో ఆఫర్స్ వస్తూనే ఉన్నారు. కానీ భగవంతుడు మనకు ఎన్నో యుగాల నుండి ఎన్నో ఆఫర్స్ ఇస్తున్నా కానీ మనం పట్టించుకోవటం లేదు. ఈ యుగావతారణే మన ప్రీతం మెహర్ బాబా మనకు ఒక గ్రేట్ ఆఫర్ ఇచ్చారు. అదేమిటంటే ఆస్క్ నథింగ్ గెట్ ఎవ్రీథింగ్. ఆస్క్ నథింగ్ అండ్ గెట్ ఎవ్రీథింగ్. ఏమీ అడగద్దు, అన్నీ పొందుతారు. బట్ కానీ నేను ఈ ప్రీతముడే నా వెలోడ్ మెహర్ బాబా లవ్లో నేను చాలా వీక్నెస్గా ఉన్నాను కాబట్టి నేను బాబాని కొన్ని తను అడగవద్దన్నా సరే ఆస్క్ నథింగ్ అని చెప్పినా సరే నేను కొన్ని అతనికి అడుగుదలుచుకున్నాను నా పాటలు. అవతార్ మెహర్ బాబాకి జై. నీ మాటనే నేను చెప్పాలని నీ పాటనే నేను పాడాలని నీ మాటనే నేను చెప్పాలని నీ పాటనే నేను పాడాలని నీ సేవలోనే తరించాలని నీ పాదముల చెంతవరగాలని ఆశీర్వదించు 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 నీ నామమే ఎప్పుడు పలకాలని నీ రూపమే ఎప్పుడు చూడాలని నీ నామమే ఎప్పుడు పలకాలని నీ రూపమే నేను చూడాలని నీ ప్రేమలో నేను మునగాలని నీ కోసమే నేను బ్రతకాలని నీ ప్రేమలో నేను మునగాలని నీ కోసమే నేను బ్రతకాలని ఆశీర్వదించు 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 నాలోని అహమంత అనగాలని నీ ప్రేమయే నాలో పెరగాలని నాలోని అహమంత అనగాలని నీ ప్రేమయే నాలో పెరగాలని పది మందికి పంచిపెట్టాలని ఆ
ఆనందమే నేను పొందాలని, పది మందికి పంచి పెట్టాలని ఆనందమే నేను పొందాలని. ఆశీర్వదించు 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 ఆశీర్వదించు. ప్రేమవతార్ మెహర్ బాబా కీ జై. నిస్మరణే మధురమూర మేరు మేరని స్మరియుతుర, నిస్మరణే మధురమూర జై బాబా, జై బాబా, జై బాబా మే నిడు బాబా.
અવતાર મહેર બાબા કી છે અવતાર મહેર બાબા કી છે બાબા પ્રેમ કલ અંદર કી ના હૃદયપૂર્વક જય બાબા బాబా అంటారు కదా మీ అవసరాలు అనేవి నేను తప్పనిసరిగా తీరుస్తాను అవి తీర్చే హక్కు మీరే నాకు ఇస్తున్నారు అని బాబా అంటారు కదా దానికి ఒక జరిగిన స్టోరీని మనం చెప్పుకుందాం మన అందరికీ తెలుసు శ్యామ్ కేరావాలా గారు రోహన్ కేరావాలా హస్బెండ్ ఆయన బాబా యొక్క ప్రేమికుడు ఆయన ఒక షిప్లో వర్క్ చేస్తూ ఉండేవారు ప్రతిసారి సెలవులకి బాబా దగ్గరికి వచ్చి చాలా బాగా ఎంజాయ్ చేస్తూ ఉండేవారు కదా అప్పుడు బాబా అనేవారు కదా సరదాగా శ్యామ్ పద శాలరీ వచ్చిందా బయటకు వెళ్దాం అనేసి బాబా ప్రతిసారి వచ్చిన ప్రతిసారి ఏదో ఒక ప్లేస్కి తీసుకెళ్ళి ఎంజాయ్ చేయించేవారు కదా అలా ఒకరోజు బాబాతో వాళ్ళందరూ మూవీకి వెళ్తారు ఆ మూవీలో ఎండింగ్కి వచ్చేటప్పటికి బాబా సరే పదండి ఇక వెళ్ళిపోదాం అంటే మండలి వాళ్ళందరూ అంటారు బాబా మూవీ చాలా బాగుంది కదా ఎండింగ్ చూసేసి వెళ్దాం అని అనేటప్పటికి సరే మీ ఇష్టమైతే అని బాబా కూడా కూర్చుండిపోతారు అయితే లాస్ట్ 10 మినిట్స్ మూవీ వచ్చేసరికి కరెంట్ పోతుంది అప్పుడులో జనరేటర్స్ లేవు కరెంట్ పోతే ఎప్పుడు వస్తుందో కూడా చెప్పలేరు కాబట్టి వాళ్ళందరూ వెయిట్ చేయాలి ఎంతవరకు వెయిట్ చేస్తారు తెలియదు కదా సో అందరూ మూవ్ ఆన్ అయిపోతారు అప్పుడు బాబాకి మండలి వాళ్ళందరూ అంటారు నువ్వు జగన్నాథకి సూత్రధారి అయ్యా నీకు ముందే తెలుసు కదా టైం వేస్ట్ అవ్వకూడదని చెప్పి అలా అన్నావా బాబా అని వాళ్ళందరూ వెళ్ళిపోతారు నెక్స్ట్ టైం సమ్మర్ హాలిడేస్కి వచ్చేటప్పుడు శ్యామ్ సర్కస్కి వెళ్దాం ఈసారి అని చెప్పి అందరూ కలిసి సర్కస్కి వెళ్తారు అక్కడ ఒక ఏడుపుకి ఏంటి అంటే రింగ్ మాస్టర్ మేడలో దండ వేయాలి అయితే ఆ ఏడుపు ఆ దండ తీసుకొని వచ్చి రింగ్ మాస్టర్ మెడలో ఆ దండ వేయకుండా బాబా మెడలో ఆ దండ వేసి బాబా యొక్క పాదాల దగ్గర దాని ప్రాణాలు విడుస్తుంది అంటే ఇక్కడ మనకి అర్థమవుతుంది కదా బాబా తన ప్రేమికుల్ని ఆనందింపజేస్తూ తన తాలూకా భక్తుల్ని కలుస్తున్నారు అంటే ప్రేమికుల్ని బాబా వెళ్ళి కలుస్తున్నారు ఆ ఏనుగు ఎంత అదృష్టవంతురాలో కదా అలాగే లాస్ట్ ఎండింగ్ టైంలో శ్యామ్ కేరావాల్ గారు ఐ మీన్ బాబా దగ్గరికి వచ్చే నెక్స్ట్ డ్యూటీకి వెళ్ళిపోతున్నారు అప్పుడు ఏం జరిగింది అంటే బాబా శ్యామ్ కేరావాల్ గారు బాధపడుతూ బాబాని దర్శనం చేసుకుంటూ వెళ్తారు అయితే బాబా చెప్తారు శ్యామ్ నీకెప్పుడు నేను తోడుంటాను ఏం జరిగింది చెప్పు అని అడిగితే బాబా నేను ఈసారితో రిటైర్ అయిపోతున్నాను నెక్స్ట్ టైం నుండి మరి నాకు శాలరీ రాదు సో నాకు బతకడానికి ఇటువంటి ఇది ఫైనాన్షియల్ సపోర్ట్ లేదు ఎలా బాబా అని అంటే శ్యామ్ నీకు ఎలా వెళ్ళలా నేను తోడుంటాను అది గుర్తుపెట్టుకో అని అంటే ఆయన నవ్వుతూ బాబాని ఆలింగనం చేసుకుంటూ స్టార్ట్ అవుతారు అతను ఇంకొక 1 వీక్లో రిటైర్ అవుతున్నారు అనగా రేడియోస్లో ఒక న్యూస్ వస్తుంది ఈ మంత్ నుండి రిటైర్ అవుతున్న వాళ్ళకి పెన్షన్ స్కీమ్ అనేది ఏర్పాటు చేయడం జరిగింది అని ఆ రేడియోలో వస్తుంది చూసారా తన ఒక్క ప్రేమికుడి కోసం ఈ ప్రపంచంలో ఉన్న ప్రతి ఒక్కరికి ఇప్పుడు అది ఎంత బాగా ఉపయోగపడుతుందో ప్రతి ఒక్కరికి ఆ పెన్షన్ అనేది చాలా ఉపయోగపడుతుంది అంటే బాబా తన ప్రేమికుల కోసం ఏదైనా చేస్తారు అని మనకు తెలుస్తుంది కదా మనం అందరం ఇంట్లోనే ఉంటూ మన దేహానికి
ఆహారాన్ని అందిస్తున్నాం. కానీ బాబా అప్పుడు ఎప్పుడో వేసిన కేబుల్స్ ద్వారా మనం ఇప్పుడు ఆన్లైన్ సహవాసాలు చేసుకుంటూ మన ఆత్మకి కూడా ఆహారాన్ని అందించుకోగలుస్తున్నాం. ఇదంతా మనకి బాబా ఇచ్చిన అవకాశం. నాకు ఈ అవకాశం ఇచ్చిన పూరి సెంటర్ వారికి నా హృదయపూర్వక జయ బాబాలు. అవతార్ మెహర్ బాబా కీ జయ. అవతార్ మెహర్ బాబా కీ జయ్. అవతార్ మెహర్ బాబా కీ జయ్. మృగింది నాదం పది పది హృదయాలలోన పాడేను గీతం మేహరణి మేహరణి. మృగింది నాదం పది పది హృదయాలలోన పాడేను గీతం మేరణి మేరణి. అధరాల పైన శ్రీ మేరునామం హృదయాలలోన శ్రీ మేరు రూపం నిరతంబు నేను తపించుచుంటి నిరతంబు నేను తపించుచుంటి ఆనామభి కదా కదా మనకెంతో భాగ్యం. మృగింది నాదం పది పది హృదయాలలోన నా పాడేను గీతం మేరణి మేరణి. మేరావతారం ఆ దివ్య రూపం మౌనావతారం ప్రేమైక దైవం. మేరావతారం ఆ దివ్య రూపం మౌనావతారం ప్రేమైక దైవం ప్రేమ ప్రసారం శ్రీ మేరు రూపం ప్రేమ ప్రసారం శ్రీ మేరు రూపం. ఆ రూపమే కదా కదా మనకెంతో భాగ్యం. మృగింది నాదం పది పది హృదయాలలోన పాడేను గీతం మేరణి మేరణి. శ్రీ మేరు జననం ఇల జనుల ధన్యం ఇల జనుల మేల్కొల్పే దైవస్వరూపం. శ్రీ మేరు జననం ఇల జనుల ధన్యం ఇల జనుల మేల్కొల్పే దైవస్వరూపం. ప్రేమించి హృదయం ప్రేమికుల దైవం ప్రేమించి హృదయం ప్రేమికుల దైవం. ఆ దైవమే కదా కదా మనకెంతో భాగ్యం. మృగింది నాదం పది పది హృదయాలలోన పాడేను గీతం మేరణి మేరణి. अवतार मेहर बाबा की जय. समस्त प्रेमी जनों के
हृदयों में विराजमान प्रियतम अवतार मेहर बाबा को मेरा सत्सत नमन है। आज हम मधुसूदन जी की द्वारा रचित एक भजन प्रियतम बाबा को अर्पित करते हैं, अवतार मेहर बाबा की जय। गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए, मेहर मेहर गाइए, मेहर मेहर गाइए, मेहर लिए में पाइए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए। जग से मुँह ना मोड़िए, जग से मुँह ना मोड़िए, पर उसमें ना खोइए, पर उसमें ना खोइए, मोह वासना त्यागिए, मोह वासना त्यागिए, निजी कामना छोड़िए, मोह वासना त्यागिए, निजी कामना छोड़िए, हंसते रहिए सबसे मिलिए, हंसते रहिए सबसे मिली और जय बाबा बोलिए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए। संचय उतना कीजिए, संचय उतना कीजिए, लालच में ना खोइए, लालच में ना खोइए, जीवन पथ पर जाइए, जीवन पथ पर जाइए, मेहर सुमिरन कीजिए, जीवन पथ पर जाइए मेहर सुमिरन कीजिए, प्यार दीजिए प्यार लीजिए, प्यार दीजिए प्यार लीजिए और जय बाबा बोलिए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए। परम पटल को तोड़िए, परम पटल को तोड़िए, शाश्वत जीवन पाइए, शाश्वत जीवन पाइए, सत्य ज्ञान अपनाइए, सत्य ज्ञान अपनाइए, परमानंदन पाइए, सत्य ज्ञान अपनाइए, परमानंदन पाइए, मधुसूदन बस मेहर गाइए, मधुसूदन बस मेहर गाइए और जय बाबा बोलिए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए, मेहर मेहर गाइए, मेहर मेहर गाइए, मेहर ही हमें पाइए, गाइए सब गाइए मेहर के गुण गाइए, गाइए सब गाइए मेहर के गुण गाइए, मेहर के गुण गाइए, मेहर के गुण गाइए। अवतार मेहर बाबा की जय। मेहर मेहर ने नाम स्मरणा, तेने
మనములు మై మరపించే చక్కనైన సాధన, తను మనములు మై మరపించే చక్కనైన సాధన. మెహరు మెహరనే నామస్మరణ తేనె కన్న తీయన, మెహరు మెహరని నామస్మరణ తేనె కన్న తీయన. తను మనములు మై మరపించే చక్కనైన సాధన, తను మనములు మై మరపించే చక్కనైన సాధన.
మరణములుమై మరపించే చక్కనైన సాధన, తను మనములుమై మరపించే చక్కనైన సాధన. మెహరు బాబా నౌకా సాగిపోతోంది, మెహరు ప్రేమ నౌకా సాగిపోతోంది. మెహరు బాబా నౌకా సాగిపోతోంది, మెహరు ప్రేమ నౌకా సాగిపోతోంది. అందులో చుక్కాని శ్రీ మెహరు బాబాయే, అందులో చుక్కాని శ్రీ మెహరు బాబాయే. నామంబు పలికితే నా వసాగిపోతోంది, నామంబు పలికితే నా వసాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. తెడ్డయ్య పని లేదు, తెరచాప పని లేదు. తెడ్డయ్య పని లేదు, తెరచాప పని లేదు. నామంబు పలికితే నా వసాగిపోతోంది, నామంబు పలికితే నా వసాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. బీదలకు సాధలకు ఒక్కటే నావ, బీదలకు సాధలకు ఒక్కటే నావ. నామంబు పలికితే నావ సాగిపోతోంది, నామంబు పలికితే నావ సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. డబ్బిచ్చి మీరు ఈ నావ ఎక్కలేరు, డబ్బిచ్చి మీరు ఈ నావ ఎక్కలేరు. నామంబు పలికితే నావ సాగిపోతోంది, నామంబు పలికితే నావ సాగిపోతోంది. మెహరు ప్రేమను మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. ప్రేమ జ్ఞానాలను అందిస్తూ మీరు, ప్రేమ జ్ఞానాలను అందిస్తూ మీరు. ఈ నావ ఎక్కితే నావ సాగిపోతోంది, నామంబు పలికితే నావ సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. మెహరు బాబా నౌక సాగిపోతోంది, మెహరు ప్రేమ నౌక సాగిపోతోంది. అవతార్ మెహర్ బాబా కీ జై. మరపురాని నీ నాము మెహర్ బాబా, ఎన్నడూ మరువలేము మెహర్ బాబా. మా మనసులు మరిపించిన మెహర్ బాబా, ఎలా మరువగలము నిన్నెలా మరువగలము, ఎలా మరువగలము నిన్నెలా మరువగలము. తరచు నీదు నామము చేయుట మా కవయము, తరచు నీదు నామము చేయుట మా కవయము. నీదు రూపమును మేము మరువలేమయా, నీదు రూపమును మేము మరువలేమయా. మాతా పిత నీవని నిన్నే కొలిచేమయా, మాతా పిత నీవని నిన్నే కొలిచేమయా. మాందు మరల నాలించి మమ్ము గ్రోవర మా మెహరు బాబా, ఎలా మరువగలము నిన్నెలా మరువగలము, ఎలా మరువగలము నిన్నెలా మరువగలము. నీదు ప్రేమ బాటలే మాకు పూల బాటలు, నీదు ప్రేమ బాటలే మాకు పూల బాటలు. నిన్ను ప్రేమించి మేము ధన్యులమయ్యామయ్యా, నిన్ను ప్రేమించి మేము ధన్యులమయ్యామయ్యా. మెహరీశ్వర నీ నామం జపింతు ముని
నామం జపింతుము నిరతము మరువలేని నీ నామం మహోన్నతమయ మా మెహరు బాబా ఎలా మరువగలము నిన్నెలా మరువగలము ఎలా మరువగలము నిన్నెలా మరువగలము మరపురాని నీ నామం మెహరు బాబా ఎన్నడూ మరువలేము మెహరు బాబా మా మనసులు మరిపించిన మెహరు బాబా ఎలా మరువగలము నిన్నెలా మరువగలము ఎలా మరువగలము నిన్నెలా మరువగలము అవతార్ మెహర్ బాబాకి అవతార్ మెహర్ బాబా కీ జై అవతార్ మెహర్ బాబా కీ జై యు ఆర్ మై ఫాదర్ ఓ మెహర్ బాబా యు ఆర్ మై మదర్ ఓ మెహర్ బాబా యు ఆర్ మై ఫాదర్ ఓ మెహర్ బాబా యు ఆర్ మై మదర్ ఓ మెహర్ బాబా My love is for you, my life is for you. In your praise I sing, my song is for you. For you is my smile, oh Meher Baba. And life is worthwhile, oh Meher Baba. You are my father, oh Meher Baba. You are my mother. Oh Meher Baba, you are my father. Oh Meher Baba, you are my mother. Oh Meher Baba, you are the sculptor of this creation. You are the source of our inspiration. Thy name is kindness, oh Meher Baba. Thy look is brightness, oh Meher Baba. You are my father, oh Meher Baba. You are my mother, oh Meher Baba. This beautiful creation is full of illusion. Bless that, oh Baba, with your compassion. Our earth is for you. Oh Meher Baba, our earth is for you. Oh Meher Baba, you are my father. Oh Meher Baba, you are my mother. Oh Meher Baba, you are my father. Oh Meher Baba, you are my mother. Oh Meher Baba, make us, oh Baba, worthy to do your will. Mold us in thy love with your mastery skill. Everything is yours, oh Meher Baba. Everything is yours, oh Meher Baba. You are my father, oh Meher Baba. You are my mother, oh Meher Baba. You are my father, oh Meher Baba. You are my mother, oh Meher Baba. Avatar Meher Baba ki jai. అవతార్ మెహర్ బాబా వారి విశిష్ట కార్యక్రమాలలో చాలా మట్టుకు నవజీవన కార్యక్రమం, మస్తుల కార్యక్రమం, సహవాసుల కార్యక్రమం, ఆయన నూటికి నూరు పాలు తన కార్యక్రమాన్ని చేసుకున్నారు. అట్లాగే మెహర్ బాబా పాశ్చాత్య దేశాల్లో 13 సార్లు పర్యటించి భారతదేశంలో అనేక ప్రాంతాలు కూడా తిరగటం జరిగింది. అనేక వేల మంది ప్రజలకు దర్శనం కూడా ఇవ్వడం జరిగింది. అందు ఆయన పర్యటనలో ముఖ్యంగా చెప్పుకోవలసింది జగన్నాథపురి. ఈ జగన్నాథపురి ప్రాచీన కట్టడాలతో పురాతనమైన దేవాలయాలు. అందు ముఖ్యమైనది జగన్నాథ స్వామి దేవాలయం.
ఆ దేవాలయంలో మరి నిత్యం కూడా రథయాత్ర మహోన్నతంగా జరుపుతూ ఉంటారు. ఈ విధంగా జరుపుకునే ఆ యొక్క రథయాత్రలో అనేక లక్షల మంది వచ్చి ఆ స్వామిని దర్శించుకుంటారు. అయితే మిహిర్ బాబా తన పర్యటనలో పూరి కూడా వెళ్ళటం జరిగింది. బాబా పూరి వెళ్ళినప్పుడు ఆ యొక్క జగన్నాథ స్వామి టెంపుల్కి బాబా వెళ్ళటం జరిగింది. బాబాతో పాటు సదాశివ్ పాటేల్ కూడా ఉన్నారు. మిహిర్ బాబాని ఆ పురోహితులు, అంటే వాళ్ళని పండాలు అని పిలుస్తారు, వాళ్ళు ఆశ్చర్యపోయారు. మా మిహిర్ బాబా యొక్క దివ్య సౌందర్య స్వరూపాన్ని చూసి వాళ్ళంతా కూడా ఆశ్చర్యపోయి నిశ్చేష్టులై అక్కడ ఒక రిజిస్టర్లో బాబాని సంతకం చేయమని వాళ్ళు ప్రార్థించారు. అప్పుడు సదాశివ పాటలు వెంటనే ఆ జగత్ నారాయణే కదిలి వచ్చారు ఇక్కడికి. ఆ జగత్ నారాయణే మిహిర్ బాబాని అక్కడ చెప్పడం జరిగింది. బాబా వాళ్ళ ఆదేశం ప్రకారం అక్కడ బాబా సంతకం చేయడం జరిగింది. ఇదంతా ఎందుకు చెప్తున్నానంటే బాబా పాద స్పర్శతో పునీతమైన ఆ పూరి పట్టణానికి మరలా మిహిర్ బాబా రూపంలో వచ్చేసి అక్కడ ఉన్న వారందరినీ కూడా ఆశీర్వదించడం జరిగింది. ఇది ఇలా ఉంటుండగా 1985 పూరిలో కెఎస్ ప్రకాశరావు గారు మొట్టమొదటిసారిగా ఒక సహవాసు నిర్వహించడం జరిగింది. ఆ సహవాసు చాలా అత్యద్భుతంగా అమోఘంగా జరిగింది. ఎందువల్లంటే అక్కడ 4 ప్రాంతాల్లో సహవాసు చేయటం జరిగింది. 1 పూరి, 2 జట్ని, 3 కుర్ధారుడ్డు మరియు మిగతా ప్రాంతాల్లో కూడా అక్కడ సహవాసు నిర్వహించడం జరిగింది. ఈ కార్యక్రమానికి బాబా ఫిలిమ్స్ సోదరుడు మాణిక్యాలరావు గారు ఆయన ఫిలిములన్నీ తీసుకొచ్చి ఆ ఫిలిముల యొక్క నడకని బాబా చేస్తున్న కార్యక్రమాలని చాలా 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 చక్కగా అనర్ఘంగా విశదీకరిస్తూ ఆ ఫిలిం అంతా కూడా చూపించడం జరిగింది. అలాగే విశాఖపట్నం నుంచి చాలామంది ప్రేమికులు ఆ రోజున పూరి వెళ్ళటం జరిగింది. ఇదంతా ఎందుకు చెప్తున్నా అంటే కార్యక్రమం బాబా పాదస్పర్శ కలిగించిన ప్రతి ప్రాంతం కూడా అమోఘమైనది. ఆయన దివ్య స్పర్శతో పునీతమైంది. అదే మహాపుణ్యక్షేత్రమై విరాజిల్లుతుంది. కాబట్టి పూరి ప్రేమికులందరూ కూడా అదృష్టవంతులే. ఎందువల్లంటే బాబా యొక్క పాదస్పర్శతో అక్కడ పునీతమైంది కాబట్టి ఆ పూరి, ఆ భువనేశ్వర్, ఆ యొక్క ప్రాంతాలన్నీ కూడా మరి విశిష్టతను సంతరించుకుని ఉన్నది. కాబట్టి అక్కడ ఉన్న ప్రేమికులందరూ కూడా అవతారుని ప్రేమలో ఆ వాళ్ళు అనుభవిస్తున్న అనుభూతులు, వాళ్ళు చేస్తున్న కార్యక్రమాలు అంతా కూడా మిహిర్ బాబా వారి ఆశీర్వాద ఫలమే. మరి మిహిర్ బాబా ఆయన చెప్పిన సత్యప్రేమ సందేశాలు ప్రతి వారికి మనం తెలియపరుస్తుంటే, ఆయన దివ్య నామాన్ని ప్రతి వారి చెవిలో వేయగలిగితే అదే ఆయన హృదయాన్ని తీసుకువెళ్తాడు. వాళ్ళని ఉత్తేజపరిచేటట్టుగా బాబా యొక్క ప్రేమలో నవీనకరణం చెందేటట్టుగా బాబా ఏర్పాటు చేస్తాడు. అయితే మన ప్రయత్నం మనం చేస్తూ ఉండాలి. మరి ఈ మధ్యకాలంలో నరేంద్ర ప్రసాద్ గారు కూడా ఆ పూరి 60 నిండిన సందర్భంగా అక్కడికి వెళ్ళి ఆ చాలామంది హైదరాబాద్ మిగతా ప్రేమికులందరూ కూడా తన వెంట తీసుకుని వెళ్ళి పూరిలో అక్కడ బాబా జరిపిన కార్యక్రమాల్లో ఆ వాళ్ళంతా పాల్గొనడమే కాకుండా ఒక చక్కటి సహవాస కార్యక్రమాన్ని కూడా నిర్వహించడం జరిగింది. మరి ఆ కార్యక్రమంలో అనేక మంది స్కూల్ పిల్లలకు కూడా వాళ్ళు ఎన్నో ఎన్నో మరి బహుమతులు అన్నీ కూడా ఇవ్వటం జరిగింది. మరి ఇంకొంత మధ్యకాలంలో ఒక ఆయన బాబాని తెలుసుకొని ఆయన తన పిల్లలకు నాట్యరూపంలో బాబా పాటను తర్ఫీదిస్తూ మరి ఆయన కూడా
ఆ యొక్క కార్యక్రమాల్లో పాల్గొని మరి అనేకమైన పాటల్ని ఆ నృత్య రూపంలో చూపించడం జరిగింది. ఇదంతా ఎందుకు చెప్తున్నానంటే బాబా పూరిలో వాళ్ళంతా కూడా ఒరిస్సా వాళ్ళు అయినప్పుడు కూడా వాళ్ళలో ప్రేమ భేదాలు నాటుతూ వాళ్ళని ముందుకు నడిపిస్తూ ఏ ఒక్కరిలో ఆ యొక్క బీజం పడిందో వాళ్ళు మరి ఆనందానుభూతిని పొందుతూ వాళ్ళు చేసే కార్యక్రమాలు కూడా అద్భుతంగా చేస్తూ ఉన్నారు. దీనికి నాంది పూర్వం నుంచి అక్కడ ఉన్న బాబా ప్రేమికులందరూ కూడా చాలా కృషితో చాకచక్యముతో మరి వాళ్ళ అనుభవంతో మీర్ బాబా నామాన్ని తెలియజేయాలనే ఒక ఉత్తేజంతో వాళ్ళ సంకల్ప సిద్ధితో మరి ఇంకా ఎక్కువగా వాళ్ళు కార్యక్రమాలు చేస్తున్నారు. మరి భువనేశ్వర్లో ప్రతి రెండవ శనివారం సాయంత్రం 6 గంటల నుంచి 8 గంటల వరకు కూడా వాళ్ళు సంకీర్తన ప్రసంగాలు కూడా పెట్టుకొని చాలామందిని అక్కడికి పిలిచి వాళ్ళందరికీ కూడా బాబా విషయాలు తెలియజేస్తున్నారు. అదే కాకుండా అక్కడి నుంచి కొత్త వాళ్ళని కూడా మీరాబాదు సమాధికి తీసుకొచ్చి ఆ సమాధికి ప్రణమిల్లేటట్టుగా వాళ్ళు ఏర్పాట్లు చేసుకుంటున్నారు. ఇదంతా ఎందుకు చెప్తున్నానంటే బాబా యొక్క అవతరణ చాలా గొప్ప అవతరణ. ఈ యొక్క భూమండలంలో అవతారుడు అవతరించినందుకు మనమంతరం కూడా అదృష్టవంతులమే. ఆయన యొక్క యుగంలో మనం జన్మ తీసుకున్నందుకు, మనకి జన్మనిచ్చినందుకు, ఆయనతో పాటు మనకి కూడా ఆ ప్రేమని మనలో చవి చూసేటట్టు ఏర్పాటు చేశారంటే దానికి కారణం మీరు బాబా యొక్క కృపా కటాక్షాలు మన మీద నిరంతరం వర్షిస్తూనే ఉంది. అందుకు తార్ఖాను మనకి ఆ పూరియే, ఆ పూరి భువనేశ్వరు అటువంటి చోట్ల కూడా మిహిర్ బాబా నామం విస్తృతంగా వెళ్తుందంటే దానికి కారణం బాబా యొక్క నామమే నాంది ప్రస్తావన చేసింది. కాబట్టి అదృష్టవంతులైన మనమంతా కూడా బాబా యొక్క ప్రేమ పరిధిలో ఉండగలిగా ఉంటే దానికి ఆయన ఇచ్చిన సదావకాశం, ఆయన సేవ చేసే భాగ్యం కూడా మనకు కల్పించాడంటే మనం అందరం కూడా చాలా చాలా అదృష్టవంతం. అందువలన అవకాశం ఉన్నంతవరకు కూడా బాబా కార్యక్రమాలు చేస్తూ ఉండాలి, బాబా నామాన్ని వ్యాప్తి చేస్తూ ఉండాలి, బాబాతో గడపడానికి ప్రయత్నించేస్తుండాలి, మన హృదయాలు బాబాకు అర్పణ చేస్తూ ఉండాలి. ఆ యొక్క ఎప్పుడైతే అర్పణ చేస్తూ ఉంటామో బాబా యొక్క నిరంతరము ఆయన సన్నిధానంలో, ఆయన సాన్నిధ్యంలో, ఆయనతో గడిపేటట్టుగా అవతార పురుషుడైన మిహిర్ బాబా ఎల్లవేళలా మనకి అందిస్తూ ఉంటాడు. మెహర్ బాబా కీ జై. నీ వల్లే తెలిసెనో ప్రేమను ఏమిటో ప్రేమావతార మెహే, నీ సేవ కోరి నీ చింత చేరి పాడాను పరమేశ్వరా. జై బాబా మెహర్ బాబా, జై బాబా మెహర్ బాబా. నీ వల్లే తెలిసినో ప్రేమను ఏమిటో ప్రేమావతారమే. కాలం ఎంతో హాయిగవుతుంది నీదు పద సేవలో, గమ్యం ఎంతో చేరువవుతుంది నీదు ప్రియ స్మరణలో. వేడుక అవుతోంది వేదన బ్రతుకు మీదుగా, వేడుక అవుతోంది వేదన భయమేల నీ ఉండగా. బాబా నీ సేవ కోరి నీ చింత చేరి పాడాను పరమేశ్వరా. జై బాబా మెహర్ బాబా, జై బాబా మెహర్ బాబా. నీ వల్లే తెలిసెనో ప్రేమను ఏమిటో ప్రేమావతారమే. భావనేదో బంధువవుతుంది,
భ్రమను తొలగించగా నాదనది దూరమవుతుంది, అహము నశించగా కమ్మని దివ్యానుబంధమే కౌగిలించగా, కమ్మని దివ్యానుబంధమే కౌగిలించగా, కలనైన నీవేనుగా బాబా నీ సేవ కోరి నీ చింత చేరి పాడాను పరమేశ్వరా. జై బాబా మెహర్ బాబా, జై బాబా మెహర్ బాబా. నీ వల్లే తెలిసెనో ప్రేమను ఏమిటో ప్రేమావతారా మెహర్, అవతార్ మెహర్ బాబా కీ జై. జయ జయ జగదీశా, జయ జయ పరమేశా, జయ జయ జగదీశా, జయ జయ పరమేశా, జయ జయ జగదీశ్వరా, జయ జయ మెహరీశ్వరా, జయ జయ జగదీశా, జయ జయ పరమేశా. రామావతార కృష్ణావతార బుద్ధావతార ఏసావతార ప్రేమావతార మెహరు బాబా, ప్రేమావతార మెహరు బాబా, మా కొరకు అరుదించినావా, నీ ప్రేమ చవి చూపినా. నీ ప్రేమ కరుణ నీ నామస్మరణ కోరేను నేను, నిన్ను మరువలేను దేవాది దేవా, ప్రేమ స్వభావ దేవాది దేవా, ప్రేమ స్వభావ నా మనవి వినరావ బాబా. అవతారు మెహరు బాబా, జయ జయ జగదీశా, జయ జయ పరమేశా. సత్యావతార దివ్యావతార నవ్యావతార మెహరావతార మౌనావతార మమ్మేలరార, మౌనావతార మమ్మేలరార, నీ చింత మము సర్వేశ సర్వాధికారా. జయ జయ జగదీశా, జయ జయ పరమేశా, జయ జయ జగదీశ, జయ జయ పరమేశా, జయ జయ జగదీశ్వరా, జయ జయ మెహరీశ్వరా, జయ జయ జగదీశా, జయ జయ పరమేశా.
దయు పరవశించెను. ఏమి వింతయు చూడరా, ఏమి భాగ్యము తెలియురా. पूज्य प्रीतम बाबा और आज के ऑनलाइन प्रोग्राम में एकत्रित आप सब बाबा प्रेमी भाइयों और बहनों को हमीरपुर से मैं प्रताप चंद निगम बाबा के प्रति आप सब के प्रेम को सादर प्रणाम करता हूं। और आज के इस ऑनलाइन प्रोग्राम में मैं बाबा की बात बाबा के इस संदेश से प्रारंभ करता हूं, जिसमें बाबा ने कहा कि ब्लेस्ड आर दे हु हियर अबाउट मी बिफोर आई ब्रेक माय साइलेंस। वे लोग भाग्यशाली हैं जो मेरा मौन खुलने के पहले मेरे बारे में सुनते हैं। अब सुनने में बाबा की बात सुनने के लिए आज सबसे बड़ी आवश्यकता यह है कि दुनिया के लोग जब ये पूछते हैं कि मेहर बाबा कौन है, तो उसके लिए हम जो कुछ भी कर सकते हैं उसके लिए बाबा ने कहा है
కి వై కాల్ అపాన్ ఎవ్రీ ఇండివిజువల్ టు వర్క్ ఫార్ మీ, మే ప్రత్యేక వ్యక్తి కో అప్నా కార్య కర్నే కే లియే క్యూ బులాతా హూ. ద ఓన్లీ రీజన్ ఇస్ టు మేక్ ఈచ్ వన్ షేర్ ద డివైన్ కాజ్, తాకి హర్ వ్యక్తి కో ఈశ్వరీయ కార్య కర్నే కా సు అవసర భాగ్య మిల్ సకే. అబ్ యే జో భాగ్య బాబా దే రహే హైన్ కి తు మేరే ఈశ్వరీయ కార్య మే హిస్సా బటానే కే లియే బాబా జో ఆమంత్రిత కర్ రహే హైన్ ఉస్మే హమ్ బాబా కే ఇస్ సందేశ కో జిస్కో బాబా నే కహా కి మేరా యే సందేశ లోగోం కే కాన్ మే డాల్ దో, కాన్ సే హృదయ మే లే జానే కా కార్య మేరా హై, అర్థాత్ అనుభవ కరానా కి మెహర్ బాబా జో కహతే యే వహీ హై, యే బాబా కహతే యే మేరా కామ్ హై, తుమ్ సిర్ఫ్ మేరా సందేశ లోగోం కే కాన్ మే డాలో. ఔర్ బాబా నే కహా ఐ వాజ్ రామా, ఐ వాజ్ కృష్ణా, ఐ వాజ్ బుద్ధా, ఐ వాజ్ క్రైస్ట్, ఐ వాజ్ మొహమ్మద్, అండ్ నౌ ఐ ఎమ్ మెహర్ బాబా. మే రామ్ థా, మే కృష్ణ థా, మే బుద్ధ థా, మే ఈసా మసీహ్ థా, మే మొహమ్మద్ థా, ఔర్ అబ్ మే మెహర్ బాబా హూ. ఇన్ దిస్ ఫార్మ్ ఆఫ్ ఫ్లెష్ అండ్ బ్లడ్, ఇస్ మానవ రూప్ మే ఐ ఎమ్ దట్ సేమ్ ఎన్షియంట్ వన్ హూ ఇస్ ఇటర్నలీ వర్షిప్డ్ అండ్ ఇగ్నోర్డ్, జిస్కి సనాతన కాల్ సే పూజా కి జాతీ హై ఔర్ ఉపేక్షా కి జాతీ హై, ఎవర్ రిమెంబర్డ్ అండ్ ఫర్గాటెన్, ఔర్ జిస్కో సదైవ యాద్ కియా జాతా హై ఔర్ భులా దియా జాతా హై. ఐ ఎమ్ దట్ ఎన్షియంట్ వన్ హూస్ పాస్ట్ ఇస్ వర్షిప్డ్ అండ్ రిమెంబర్డ్, మై వో పురాతన పురుష హూ జిస్కే భూతకాల్ కి పూజా కి జాతీ హై ఔర్ యాద్ కియా జాతా హై. హూస్ ప్రజెంట్ ఇస్ ఇగ్నోర్డ్ అండ్ ఫర్గాటెన్, ఔర్ జబ్ వో వర్తమాన్ మే ఆతా హై తో ఉస్కి ఉపేక్షా కి జాతీ హై ఔర్ భులా దియా జాతా హై. అండ్ హూస్ ఫ్యూచర్ అడ్వెంట్ ఇస్ ఎంటిసిపేటెడ్ విత్ గ్రేట్ ఫర్వర్ అండ్ లాంగింగ్, ఔర్ భవిష్య మే జిస్కే అవతరణ కి బడీ ఉత్కంఠా కే సాథ్ ప్రతీక్షా కి జాతీ హై. బాబా కే ఇస్ సందేశ కో లోగోం కే కాన్ మే డాల్నే కే బాద్ ఔర్ లోగోం కే ఇస్ ప్రశ్న కే ఉత్తర్ మే కి మెహర్ బాబా కౌన్ హై, యే తీన్ ప్రకార్ కి ప్రక్రియాయే హో సక్తీ హై. పహలీ ప్రక్రియా యే హో సక్తీ హై కి లోగ్ యే మెహర్ బాబా రామ్ కైసే హో సక్తే, కృష్ణ కైసే హో సక్తే హై, వో వ్యక్తి తర్క ఆప్సే కర్నే లగే. ఔర్ జబ్ కోయి వ్యక్తి తర్క కర్నే లగే ఔర్ యే సిద్ధ కర్నే కే లియే కి మెహర్ బాబా హీ రామ్ థే యే సిద్ధ కర్నే కే లియే కహే, తో బాబా కే ఇన్ శబ్దోం కో హమే అప్నే దిమాగ్ మే లానే కి ఆవశ్యకతా హై. ఔర్ జిస్మే బాబా నే కహా హై కి టు ఆస్క్ ఫార్ ఎ ప్యూర్లీ ఇంటెలెక్చువల్ ప్రూఫ్ ఆఫ్ ద ఎగ్జిస్టెన్స్ ఆఫ్ గాడ్, ఈశ్వర్ కే అస్తిత్వ కా కేవల్ బౌద్ధిక ప్రమాణ మాంగనా ఇస్ లైక్ ఆస్కింగ్ ఫార్ ద ప్రివిలేజ్ ఆఫ్ బీయింగ్ టు ఏబుల్ సీ విత్ యువర్ ఇయర్స్. యే ఉసీ ప్రకార్ సే హై జైసే కోయి వ్యక్తి అప్నే కానో సే దేఖనే కా అధికార్ మాంగే, యానీ కానో సే కభీ దేఖా నహీ జా సక్తా హై ఔర్ ఈశ్వర్ కో కభీ భీ తర్క కే ద్వారా సమ్ఝా నహీ జా సక్తా హై. ఔర్ ఇస్ ఇసిలియే హమ్కో కహీ భీ తర్క్ మే పడనే కి ఆవశ్యకతా నహీ హై, కేవల్ బాబా కా నామ్ కాన్ మే డాల్నే కి ఆవశ్యకతా హై. ఔర్ దూసరే ప్రకార్ కే వ్యక్తి వే హో సక్తే హై కి జో జిజ్ఞాసు హో జాన్నా చాహే కి యే కైసే హో సక్తే హై, తబ్ బాబా కహతే హై ఉన్కే లియే కి ఇఫ్ యు ఆర్ కన్విన్స్డ్ ఆఫ్ గాడ్స్ ఎగ్జిస్టెన్స్, యది ఆప్ ఈశ్వర్ కే అస్తిత్వ సే సహమత్ హై కి ఈశ్వర్ నామ్ కి కోయి చీజ్ హై, తబ్ బాబా కహతే హై దెన్ ఇట్ రెస్ విద్ యూ టు సీక్ హిమ్, టు సీ హిమ్ అండ్ టు రియలైజ్ హిమ్, తబ్ యే ఆప్కే ఊపర్ నిర్భర్ కర్తా హై కి ఆప్ ఉస్కీ ఖోజ్ కరే, ఉస్కా ఉస్కా దర్శన్ కరే ఔర్ ఉస్కా ఉస్కో అనుభవ కరే. ఔర్ తీసరే ప్రకార్ కే వే హో సక్తే హై కి జో యే కహే కి హమ్ నా తో స్వీకార్ కర్తే హై ఔర్ నా హీ హమ్ ఇస్కీ ఆలోచనా కర్తే హై. ఔర్ ఇత్నే సందేశ కే బాద్ మే బాబా నే కహా హై కి వహీ రామ్ హోతే హువే భీ బాబా నే ఇస్ అవతార్ కాల్ మే కహా హై కి డోంట్ వర్షిప్ మీ, మేరీ పూజా మత్ కరో. ఇఫ్ యూ కెన్ నాట్ ఎక్సెప్ట్ మీ ఎస్ గాడ్ దట్ షుడ్ నాట్ వరీ యూ, యది తుమ్ ముఝే ఈశ్వర్ కే రూప్ మే స్వీకార్ నహీ కర్ సక్తే తో చింతా మత్ కర్నా, ఎక్సెప్ట్ మీ ఎస్ ఏ ట్రూ ఫ్రెండ్ ఔర్ ముజ్కో ఏక్ సచ్చే మిత్ర కే రూప్ మే స్వీకార్ కరో. ఔర్ అగర్ ఇసీ కో దేఖే కి డోంట్ వర్షిప్ మీ బాబా నే యే క్యూ కహా, తో ఉస్కా ఏక్ కారణ బాబా నే యే బతాయా కి ఇట్ ఇస్ బెటర్ నాట్ టు వర్షిప్ ఇఫ్ యువర్ హార్ట్ ఇస్ నాట్ ఇన్ ఇట్, యది తుమ్హారా హృదయ పూజా మే నా లగే తో ఐసీ పూజా
मत करो। और बाबा कैसी ये क्यों बाबा ने कहा कि डोंट वर्शिप मी, इसको अगर हम भगवत गीता के अध्याय 7:21 श्लोक को अगर हम देखें तो इसका हमको और स्पष्ट उत्तर मिल जाएगा कि बाबा ने क्यों कहा डोंट वर्शिप मी। बाबा ने कहा है अध्याय 7:21 श्लोक में बाबा ने भगवान कृष्ण ने कहा है कि यो याम याम तनुम भक्ता श्रद्धया अर्चितुम इच्छति, जो जो भक्त जिस देवता की श्रद्धा पूर्वक पूजा करने की इच्छा करता है तस्य तस्य अचलाम श्रद्धाम तामेव विदधाम में हम, मैं उस भक्त की उस देवता संबंधी श्रद्धा को उसमें स्थिर कर देता हूं। जब जो व्यक्ति जिस देवता और देवी देवता की पूजा कर रहा है तो बाबा ने कहा कि कुछ भी छोड़ने की आवश्यकता नहीं है, वो भी जो पूजा कर रहा है बाबा भगवान कृष्ण कहते हैं कि ये मैंने ही श्रद्धा उसके अंदर स्थापित की हुई है। और इतना बाबा के बारे में लोगों को बताने के बाद में पुरी में जहाँ पूरे देश का वैदिक कोने कोने से लोग उस स्थान पर जाते हैं, वहाँ उपासनी महाराज की आज्ञा से वे लोग जगन्नाथपुरी पहुँचे और वहाँ एक मंदिर की धर्मशाला में उन्हें ठहरने के लिए स्थान मिल गया। मेहरबान सेठ को कुर्ता धोती और सर पर साफी की बजाय वो पैंट कमीज पहने हुए थे, तो जब उस मंदिर के पुजारी ने मेहरबान सेठ को देखा ये पैंट और कमीज पहने हुए हैं तो उन्होंने उत्सुकतावश सदाशिव से पूछा ये व्यक्ति कौन है, वो हिंदू प्रतीत नहीं होता है। तब सदाशिव ने दृढ़ता से उस पुजारी को उत्तर दिया उनका नाम जगत नारायण है और वो एक पक्के विशुद्ध हिंदू हैं, वो बनारस से मेरे साथ आ रहे हैं और हम अन्य पवित्र स्थानों की तीर्थ यात्रा पर अब पुनः जा रहे हैं। उस पुरोहित ने उस पुरोहित ने मेहरबान सेठ से और सदाशिव पाटिल से आगे कुछ नहीं पूछा और उनका नाम अपने रजिस्टर में जगत नारायण और सदाशिव पटेल निवासी पूना अंकित कर लिया। और इस प्रकार जगत नारायण जो मेहरबान सेठ स्वयं परमात्मा थे उनका नाम वहां पर जगत नारायण के रूप में अंकित कर लिया गया। जगत नारायण का शाब्दिक अर्थ विश्व का स्वामी है। वो पुरोहित नहीं जानता था कि उसका अतिथि वास्तव में कौन था, वो वास्तव में जगत का स्वामी स्वयं वो प्रभु था। मेहरबान सेठ के वस्त्रों के कारण यह अकल्पनीय था कि कोई उन्हें भूल से हिंदू समझता, किंतु इस सरल पुरोहित ने आपत्ति नहीं की। वो प्रभु अपने मंदिर में ठहरा जो केवल हिंदू तीर्थयात्रियों के लिए था। उस पुरोहित के अच्छे भाग्य के कारण ये भगवान को मेहरबान सेठ को वहां पर ठहरने को मिल गया। ये इस पुरोहित के भाग्य थे जिसने उनको अनुमति दी ठहरने की। सदाशिव और मेहरबान सेठ स्नान करने समुद्र के किनारे गए। स्नान करके जब लौट करके आए तो उसके बाद उस पुरोहित ने उन दोनों को भोजन कराया। फिर दोनों ने सदाशिव और मेहरबान सेठ ने मंदिर में दर्शन किए और उस पुरोहित को उदारतापूर्वक दक्षिणा दी और अगले दिन वहां से चले गए। और इस प्रकार ये प्रीतम बाबा की ये पुरी की पहली यात्रा थी। और उसके बाद में बाबा दूसरी बार ये अपने मस्त कार्य के संबंध में वहाँ पर गए हुए थे और उस मस्त कार्य में बाबा जब गए थे तब ये फरवरी 1941 का समय था। और जब बाबा वहाँ पर पहुँचे फरवरी 1941 में तो जिस मस्त से संपर्क किया उसका नाम नहीं मिला, नहीं मालूम हुआ क्या नाम था, लेकिन करीब 35 वर्ष का वो उम्र का एक अच्छा मस्त दिखाई दे रहा देता था जिसमें जलाली और जमाली के गुणों का मिश्रण था। वो फटे पुराने कपड़े पहनता था और पुरी के मुसलमान उसका बहुत सम्मान करते थे। वो डाक बंगला में उसको लाया गया उस मस्त को, बाबा ने उसे नहलाया और फिर उसके बाद मुझसे संपर्क किया।
ये जलाली और जमाली दोनों गुणों वाला ये मत्स्य मिश्रण था जिसे बाबा ने संपर्क किया। एक और बाबा ने मत्स्य से संपर्क किया जो कोई खास रोचक नहीं था, लेकिन बाबा ने उससे संपर्क किया। और उसके बाद में तीसरा संपर्क जो आगे है वो बाबा ने 25 गरीब जिन्होंने जिनमें कई महारोगी थे, बाबा ने उनके पैर धोए और उन्हें भोजन दिया। ये प्रीतम बाबा का जगन्नाथपुरी की दूसरी विजिट में बाबा ने वहाँ पर मस्तों से संपर्क किया और गरीबों के पैर धोए और उनको भोजन कराया। और अब हम यहीं पर समय की कमी के कारण हम यहीं पर एक छोटा सा विराम लेते हैं और इस कार्यक्रम का आयोजन करने वाले अवतार मेहर बाबा केंद्रपुरी के प्रकाश राव जी सहित सबको हम हृदय से आभार व्यक्त करते हैं कि एक बार हम फरवरी 1915 में वहाँ पर गए थे जो कार्यक्रम विशाल हुआ था, और अब की बार चूंकि ये परिस्थितियाँ बदली हुई हैं इसलिए हम उस कार्यक्रम में ऑनलाइन जो बाबा की विजिट के तथ्य हैं उनको एक बार हम आपके सामने रख रहे हैं। इसी के साथ सबको सभी को हम एक बार फिर से बाबा के प्रति उनके प्रेम को साधारण प्रणाम करते हैं। अवतार मेहर बाबा की जय। మన ప్రీతం తండ్రి అయిన మెహర్ బాబా వారి సందేశాలను తమ తమ అమూల్యమైన ప్రసంగాల ద్వారా పంపిన యుఎస్ఏ నుండి బి రామకృష్ణ గారికి, తాడేపల్లిగూడెం నుండి లక్ష్మీనారాయణ గారికి, బిజవాడ నుండి విజయ శారద గారు, విశాఖపట్నం నుండి వల్లూరు నాగేశ్వరరావు గారు, పార్థీపురం నుండి చిన్నారి చిరంజీవి ప్రజ్ఞ, అదేవిధంగా హమీర్పూర్ నుండి పిసి నిగమ్ గారు తమ అమూల్యమైన ప్రసంగాలు పంపించినందుకు వారందరికీ పూరి సెంటర్ తరఫున ధన్యవాదములు. అదేవిధంగా ఈ ఉత్సవ సహవాసికి కోరిన వెంటనే వివిధ సెంటర్ల ప్రేమికులు నార్త్ అండ్ సౌత్ రెండు వైపుల నుండి అవతార మహబాబా ప్రేమికులందరూ తమ మధురమైన బాబా గీతాలని భజనల్ని పంపించి ఈ సహవాసు ఘనంగా జరుపుటకు వాళ్ళందరి సహకారం జరిగింది. వాళ్ళందరికీ ప్రత్యేకంగా ధన్యవాదములు. అవతార్ మెహర్ బాబాకి జై. అట్లే ఈ సహవాసుకి ముఖ్యంగా హమీర్పూర్ నుండి పిసి నిగమ్ గారు, డెహ్రాడ్ నుండి శర్మ గారు, ఈ లక్నో నుండి దుబే గారు తమ మధురమైన గానాలను పంపించారు. అట్లాగే పూనా నుండి ప్రవీణ్ దేశ్ముఖ్, ప్రతాప్ హయ్యర్ గారు, మెహరాబాద్ నుండి జల్లు గారు, బెంగళూరు నుండి నర్మదా గారు, చెన్నై నుండి శ్రీనిబాబు, హైదరాబాద్ నుండి సిద్ధార్థ్ అండ్ ఏలూరు, కొవ్వూరు, విశాఖపట్నం నుండి ప్రేమికులు, మరియు శ్రీకాకుళం, విజయనగరం, జీశగనం, భువనేశ్వర్ ప్రేమికులు అందరూ తమ తమ పాటల్ని భజనల్ని పంపించి ఈ పూరి ఉత్సవ సహవాస్ బాబా ఆశీస్సులతో దిగ్విజయం చేయటకు సహకరించింది. వాళ్ళందరికీ జై బాబా. అదేవిధంగా ముఖ్యంగా ఈ COVID-19 కాలంలో మనం అందరం కలిసి పర్సనల్గా సహవాసాలు చేసుకోవడానికి అవకాశం లేని సందర్భంలో మజిలీపట్నం సుధాకర్ గారు తన యూట్యూబ్ ద్వారా ఈ వర్చువల్ సహవాసిని చేయుటకు నిర్ణయించి సహకరించినందుకు వారందరికీ, ముఖ్యంగా అతనికి సహకరించిన కొవ్వూరు శ్రీనివాసరావు గారికి ప్రత్యేక ధన్యవాదములు. అవతార్ మెహర్ బాబా కీ జై. ప్రేమవతార్ మెహర్ బాబా కీ జై. మౌనవతార్ మెహర్ బాబా కీ జై. ప్రేమ స్వభావ ప్రభో మెహరు బాబా, ప్రియతమా మన సుహారతి దే, ప్రియతమా మన సుహారతి దే.
ప్రేమజ్యోతి మా హృది వెలిగించు, కామక్రోధముల మది తొలగించు. ప్రేమజ్యోతి మా హృది వెలిగించు, కామక్రోధముల మది తొలగించు. దామను వీడక నిన్ను ప్రేమించు, దామను వీడక నిన్ను ప్రేమించు. మమ్ముకను నించబయ్య ప్రియతమా, మనసు హారతిలే ప్రియతమా, మనసు హారతిలే. దేవాది దేవా ప్రేమ స్వభావ, ప్రభో మెహరు బాబా ప్రియతమా, మనసు హారతిలే ప్రియతమా, మనసు హారతిలే. నీదివ్య నామమే మది నిస్మరించు, నీదివ్య రూపమే హృది తిలకించు. నీదివ్య నామమే మది నిస్మరించు, నీదివ్య రూపమే హృది తిలకించు. నీదివ్య పదములే ఆరాధించు, నీదివ్య పదములే ఆరాధించు. మమ్ముకరు నించవయ్యా ప్రియతమా, మనసు హారతిదే ప్రియతమా, మనసు హారతిదే. అహంకారము ఆరతి కాగా, అహంకారము ఆరతి కాగా, ఇహమే పరమై ప్రకాశించగా, ఇహమే పరమై ప్రకాశించగా. పాయి శరణు సాయుజము పొందగా, పాయి శరణు సాయుజము పొందగా. మముకరు నించవయ్యా ప్రియతమా, మనసు హారతిదే ప్రియతమా, మనసు హారతిదే. దేవాది దేవా ప్రేమ స్వభావ, ప్రభో మెహరు బాబా ప్రియతమా, మనసు హారతిదే ప్రియతమా, మనసు హారతిదే ప్రియతమా, మనసు హారతిదే. అవతార మెహర్ బాబా కీ జై, అవతార మెహర్ బాబా కీ జై, అవతార.